슬림하고 강력한 여름 필수품, 여름을 시원하게 보내는 최고의 선택. 이거 들어봐. 좁은 곳에 선풍기 놓고 싶어도 고민 많았잖아? 근데 이제 그럴 필요 없어. 르젠 슬림 수납형 접이식 선풍기 LJFCD200 진짜 좋아. 얘는 엄청 슬림하게 접을 수 있어서 공간 차지도 별로 안 하고 BLDC 모터 덕분에 소음도 거의 없으면서 바람은 완전 강력해. 타이머랑 리모컨까지 있어서 조작하기도 쉬워서 게으른 나한테 딱이다니까. 작은 방에서도 시원하게 지낼 수 있는 건 물론이고 회전 각도도 다양하게 조절할 수 있어서 너무 편리해. 소음이 적어서 밤에도 거슬리지 않아. 완전 신세계야. 너도 한번 써봐. 진짜 이거 안 쓰면 손해라니까.